ద లార్డ్. 1000 స్తుతులు. అబ్బా తండ్రి, ప్రేమగల తండ్రి, నిత్యుడగు తండ్రి, పరలోకపు తండ్రి, ఆత్మలకు తండ్రి, జ్యోతిర్మయుడైన తండ్రి, కనికరము గల తండ్రి, మహిమగల తండ్రి, నన్ను సృష్టించిన తండ్రి, నన్ను పుట్టించిన తండ్రి, నన్ను స్థాపించిన తండ్రి, మా యొక్క తండ్రి, మనకందరికీ తండ్రి, యేసుక్రీస్తు యొక్క తండ్రి, నీతిగల తండ్రి, రహస్యమందున్న తండ్రి, నీతిమంతుల తండ్రి, ఇజ్రాయేలీయులకు తండ్రి, జీవము గల తండ్రి, మాకు రాజ్యం అనుగ్రహించుటకు ఇష్టమై ఉన్న తండ్రి, మహోన్నతుడగు దేవ, మహాదేవ, జీవము గల దేవ, ప్రేమగల దేవ, ప్రేమకు సమాధానమునకు కారకుడైన దేవ, ప్రేమగల దేవ, శాశ్వతుడవైన దేవ, ఆదరణను అనుగ్రహించు దేవ, ఓర్పునకు ఆదరణకు కర్తయగు దేవ, మహిమాగల దేవ, కృపగల దేవ, కృపచేత నన్ను పిలిచిన దేవ, అబ్రహాము దేవ, ఇస్సాకు దేవ, యాకోబు దేవ, యఘారూను దేవ, ఇజ్రాయేలీయుల దేవ, ఏలియా దేవ, దావీదు దేవ, దానియేలు యొక్క దేవ, షడ్రకు మేషకు అభిజ్ఞగో అనువారి దేవ, తండ్రి అయిన నా దేవ, మా పితరుల దేవ, నా పితరుల దేవ, కొండలకు దేవ, లోయల యొక్క దేవ, సర్వలోకమునకు దేవ, సర్వాధికారి అయిన దేవ, లోకమందున్న సకల రాజ్యములకు దేవ, పరలోకమునకు భూలోకమునకు దేవ, పైన ఆకాశము మందును కింద భూమి అందును ఉన్న దేవ, భూదిగంతముల వరకు మనుషులు ఎరుగునట్లు యాకోబు వంశములను ఏలుచున్న దేవ, అద్భుతములు చేయు దేవ, బలవంతుడవైన దేవ, సర్వశక్తి గల దేవ, సముద్ర పొంగు దాని తరంగములను అణచివేయుచున్న దేవ, సత్యవంతుడగు దేవ, అద్వితీయ సత్యవంతుడైన దేవ, తండ్రియగు ఒక్కడే దేవుడు, అక్షయుడను, అదృశ్యుడను, అద్వితీయ దేవునికి, ప్రభు అయిన యేసుక్రీస్తు యొక్క దేవునికి, ఆకాశమందు దేవుడైన యెహోవా, పరిశుద్ధమైన దేవ, నమ్మతగిన దేవ, వాగ్దానములు చేసిన దేవ, నిబంధనను చేసిన దేవ, నిరీక్షణకర్తయగు దేవ, కనికరము గల దేవ, కరుణా సంపన్నుడైన దేవ, నీతికి ఆధారమగు దేవ, ప్రతీకారము చేయు దేవ, ఆయన చర్యలన్నీయు న్యాయములు, నిర్దోషి అయి నమ్ముకొనదగిన దేవ, సైన్యములకు అధిపతియగు దేవ, నా దేవ, నా దేవ, నన్ను కరిన దేవ, నన్ను చూచుచున్న దేవ, బెతేలు దేవ, సమస్త శరీర ఆత్మలకు దేవుడై ఉన్న దేవ, నిరంతరము స్తుతింపబడుతున్న శాశ్వత జీవము గల దేవ, నిరంతరము ఏలుబడి చేయుచున్న యెహోవా దేవ, అద్వితీయ మర్మములను బయలుపరచు దేవ, దేవతలకు దేవ, రాజువైన నా దేవ, మహాదేవ, ఐశ్వర్యము గల దేవ, మా అవసరములు తీర్చు దేవ, వృద్ధి కలుగు చేయు దేవ, జయము అనుగ్రహించు దేవ, సమాధానకర్తయగు దేవ, అన్యాయము చేయు వారి మీద కోపపడు దేవ, రోషము గల దేవ, పాపమును పరిహరించు దేవ, ఆశ్చర్యక్రియలను జరిగించు దేవ, సమస్తమును జరిగించు దేవ, మన రక్షకుడైన దేవునికి నా రక్షణకర్త, నా దేవ, ఆనందము సంతోషము కలుగు చేయు దేవ, శ్రీమంతుడగు దేవ, నాకు పేరు పెట్టి పిలిచిన దేవ, లేని వాటిని ఉన్నట్లుగా పిలిచిన దేవ, అబద్ధం ఆడజాలని దేవ, నీవు నిన్ను మరుగుపరుచుకొను దేవ, మాకు వెలుగు అనుగ్రహించు దేవ, మనకు పరిపూర్ణ సౌందర్యము గల సీయోనులో నుండి ప్రకాశించు దేవ, తన పరిశుద్ధత తోడని సెలవిచ్చిన దేవ, నిరంతరమును తరములన్నిటినీ రాజ్యములు నేలు దేవ, ఇజ్రాయేలీయుల ఎడల శుద్ధ హృదయముల ఎడల దయాళుడవైన దేవ, సమీపమునకును దూరమునకు నుండు దేవ, పురాతన కాలము మొదలుకొని ఆసీనుడవైన దేవ, ప్రభువులకు ప్రభువా, ప్రభు అయిన యెహోవా, సైన్యములకు అధిపతి అయిన యెహోవా, సీలోహు, రాజులకు ప్రభువా, ఆలోచనకర్తయగు ప్రభువా, మమ్ము స్వస్థపరచు దేవా, యెహోవా మహాన్నతుడా, యెహోవానైన పరిశుద్ధ దేవ, యెహోవా పరిశుద్ధపరచు దేవా, న్యాయము తీర్చు యెహోవా, మనకు నీతియగు యెహోవా, నిత్యము వెలుగుగా నుండు యెహోవా, నేను యెహోవాను సర్వశరీరులకు దేవుడను, హెబ్రీయుల దేవుడగు యెహోవా, సహాయము చేయువాడవైన యెహోవా, నన్ను విమర్శించు ప్రభువా, మీకు ముందు నడుచుచున్న మీ దేవుడైన యెహోవా, ప్రభువే ఆత్మ, మనకు ప్రభు ఒక్కడే, ఆయనే యేసుక్రీస్తు. యెహోవా గొప్పవాడు, బహుకీర్తనీయుడై ఉన్నాడు. యెహోవా దయాళుడు, మార్పులేని వాడవైన యెహోవా, యథార్థవంతుడవైన యెహోవా, యెహోవా సత్యదేవ, బలాఢ్యుడైన యెహోవా, పరలోకపు దేవుడైన యెహోవా, ఆకాశమునకు భూమికి ప్రభువ, సర్వలోకనాథుడగు యెహోవా, మృతులకు సజీవులకు ప్రభువ, ఆయన ఆధిపత్యము చిరకాలము వరకు, ఆయన రాజ్యము తరతరములకు ఉన్నందుకు. రాజువైన యెహోవా, రాజులకు రాజువు అయిన యెహోవా, మహిమగల రాజా, సర్వభూమికి రాజా, మహారాజా, యుగయుగములకు రాజా, షాలేము రాజా, నీతికి రాజా, సాత్వికుడైన రాజు, సకల యుగాములకు రాజు, అక్షయుడవైన రాజా, అదృశ్యుడవైన రాజా, యూదుల రాజా, ఇజ్రాయేలీయుల రాజా, యాకోబు రాజా, యఘారునులో రాజా, పరిశుద్ధ పర్వతము అయిన సియోను మీద ఆసీనుడైన రాజా, జయధ్వని గల రాజా, రాజులకు ప్రభువ, రాజులకు విజయము దయచేయువాడా, భూపతులకు అధిపతి అయినవాడా, అధిపతులకు అధిపతి అయినవాడా, దేవుడు సర్వభూమికి రాజయ్యున్నాడు, భూరాజులకు ఆయన భీకరుడు, సమాధానపు రాజా, సమాధానమును కారకుడవైన వాడా,
సమాధానకర్తయగు దేవ, అధికారుల పొగరును అణుచువాడా, న్యాయాధిపతులను మాయస్వరూపులుగా చేయువాడా, యెహోవా నిరంతరము రాజై ఉన్నాడు. నా రాజా, పరలోకపు రాజా, సముద్రము నుండి సముద్రము వరకు, యూఫ్రటీసు నది మొదలుకొని భూదిగంతముల వరకు ఆయన ఏలును. అందుకొరకు ఆయన రాజ్యము అంతములేనందుకు పరిశుద్ధుడు, పరిశుద్ధుడా, అతి పరిశుద్ధమైన వాడా, ఇజ్రాయేలు పరిశుద్ధుడా, దేవుని పరిశుద్ధుడా, నీ పరిశుద్ధ సేవకుడైన యేసు నామమునకు పరిశుద్ధుడు, నిత్య నివాసి అయిన వాడా, యెహోవానగు నేను పరిశుద్ధుడనయ్యున్నాను. నేను మీ మధ్య పరిశుద్ధ దేవుడను. పరిశుద్ధతను బట్టి మహనీయుడవు. సైన్యములకు అధిపతియగు యెహోవా పరిశుద్ధుడు. యెహోవాను నామమునకు యెహోవా ఈరే, యెహోవా షాలేము, యెహోవా షమ్మా, యెహోవా నిస్సి, యెహోవా ఈలియాన్, యెహోవా రూహి, యెహోవా సిటికేను, యెహోవా సబయోతు, యెహోవా మెక్కాదీస్, యెహోవా రెబేకా, యెహోవా ఓసేను, యెహోవా ఎలోహేను, యెహోవా ఎలోగా, యెహోవా ఎలోహే, ఎలోహీం, ఎలీషాడాం. యేసు అను పేరునకు, ఇమ్మానుయేలను పేరునకు, దేవుని వాక్యము అను నామమునకు. ఆయన నామము ఘనమైనది, ఆయన నామము కీర్తినిచ్చుడి, అది మనోహరమైనది. నీ పేరు పోయబడిన పరిమళ తైలముతో సమానము. ఆయన నామము పరిశుద్ధమైనది, పూజింపదగినది. నీవు మహత్యము గలవాడవు, నీ శౌర్యమును బట్టి నీ నామము ఘనమైనదాయను. మహిమతో నిండియుండిన నీ నామమునకు, తన ఘనమైన నామమునకు, ప్రతి నామమునకు పైనామమును ఆయనకు అనుగ్రహించెను. సకల స్తోత్రములకు మించిన నీ ఘనమైన నామము స్తుతింపబడునుగాక. నీవు సమీపముగా ఉన్నందుకు యెహోవా నామము బలమైన దుర్గము. పరిశుద్ధ ఆత్మదేవ, సత్యస్వరూపియగు ఆత్మదేవ, కరుణనుందించు ఆత్మదేవ, మహిమాస్వరూపి అయిన ఆత్మదేవ, జీవమునిచ్చు ఆత్మదేవ, తండ్రి యొక్క ఆత్మదేవ, క్రీస్తు యొక్క ఆత్మదేవ, జ్ఞాన వివేకములకు ఆధారముగు ఆత్మదేవ, బలములకు ఆధారముగు ఆత్మదేవ, జీవింపచేయు ఆత్మదేవ, మమ్మును ఓదార్చువాడవైన ఆత్మదేవ, జ్ఞానము గల ఆత్మదేవ, ప్రభు యొక్క ఆత్మదేవ, ప్రభువు యెహోవా ఆత్మదేవ, నిత్యుడగు ఆత్మదేవ, సర్వోన్నతుని శక్తి అయిన ఆత్మదేవ, పరిశుద్ధమైన ఆత్మదేవ, కుమారుని ఆత్మదేవ, దత్తపుత్రాత్మ అనుదేవ, దయగల ఆత్మదేవ, ఆదరణకర్తయగు దేవ, విజ్ఞాపన చేయు ఆత్మదేవ. ఆయన మన యందు నివసింపజేసిన ఆత్మ మచ్చరపడుతున్నంతగా ఆపేక్షించున అను లేఖనము నెరవేరినందుకు ఉచ్చరింపసక్యము కాని మూలుగులతో మన పక్షముగా విజ్ఞాపన చేయు ఆత్మదేవ, మన బలహీనతను చూచి సహాయము చేయు ఆత్మదేవ, జలముల మీద అల్లాడుచుండు ఆత్మదేవ, ఆలోచనలకు ఆధారముగు ఆత్మదేవ, ప్రవచన ఆత్మయగు దేవ, స్థిరమైన మనస్సును నూతనముగా పుట్టించు ఆత్మదేవ, తీర్పు తీర్చు ఆత్మదేవ, దహించు ఆత్మదేవ, యెహోవా పుట్టించు గాలికి కొట్టుకొని పోవు ప్రవాహ జలముల వలె ఆయన వచ్చును. ప్రవాహము వలె శత్రువు వచ్చినప్పుడు వానికి విరోధముగా ధ్వజమెత్తు ఆత్మదేవ, ఆల్ఫాయు ఒమేగాయు నేనే, ఆదియు అంతము నేనే, సృష్టికి అదియునైన వాడా, మొదటివాడను కడపటివాడునై ఉన్నవాడా, నేను మొదటివాడను కడపటి వారితోనూ ఉండువాడను, వర్తమాన భూతకాలములలో ఉండు దేవుడైన ప్రభువా, నేను ఉన్నవాడను అనువాడునై ఉన్నాను, రాబోచున్న దేవుడైన ప్రభువా, ప్రేమస్వరూపి, ఉన్నత స్థలములలో నివసించువాడా, ఆకాశమనదలము అంటే మిక్కిలి హెచ్చైన వాడా, దేవాశక్తిమంతుడవై ఘనత వహించిన వాడా, ఆయన సమస్త ప్రధానులకును అధికారులకు శిరస్సై ఉన్నవాడా, నీవు అందరి మీద నిన్ను అధిపతిగా హెచ్చించుకొని ఉన్నవాడా, మహోన్నతుడా, ఆయన మహోన్నతమైన వాడు, ఆయన అధిక శక్తి గలవాడు, నీవు అతి సుందరుడవై ఉన్నావు, నీతిమంతుల మార్గము సరాలము చేయువాడా, నీతి సూర్యుడా, న్యాయములను బట్టి తీర్పు తీర్చువాడా, ఆయన నీతిపరుడు, యథార్థవంతుడు, నీతి ఫలములను వృద్ధి పొందించువాడా, నీతిని న్యాయమును ప్రేమించువాడా, న్యాయమైన సంగతులు యథార్థమైన సంగతులను తెలియజేయువాడగు యెహోవా. అనుదినము తప్పకుండా ఆయన న్యాయ విధులను బయలుపరచును, న్యాయము తప్పిపోకుండా ఆయన కనిపెట్టును. నిశ్చయముగా సమస్త జనుల ఎదుట ప్రభువుకు యెహోవా నీతిని ఉజ్జింప చేయును. యెహోవా మన శాసనకర్త, ఆయన తీర్పులు శోధింపనెంతో ఆసక్యములు. దేవుడు నమ్మదగినవాడు. యెహోవా వేల్పులలో నీ వంటి వాడెవడు? నిర్దోషియగు దేవా, నిష్కల్మషుడైన దేవా, నన్ను రక్షించువాడా, నా కేడమైన దేవా, నా దుర్గమైన దేవా, నా ఉన్నత దుర్గమైన దేవా, ఆశ్రయదుర్గమైన దేవా, ఆశ్రయమున దుర్గామునైన దేవా, రక్షణ శృంగమైన దేవా, రక్షణకర్తవైన దేవా, ఆత్మచుక్కాని, నా ప్రాణప్రియుడా, ఆత్మ పెండ్లి కుమారుడా, బద్దలైన కొండ, లోయలో పుట్టు పద్మము, షారోను పొలములో పూయి పుష్పము, కర్పూరపు పూగత్తులతో సమానుడా, గోపర సమంత సువాసన గలవాడా, అతడు అతికాంక్షణీయుడు, 10,000 మంది పురుషులలో గుర్తింపవచ్చును. అతని నోరు అతిమధురము. నా ప్రియుడు ధవలవర్ణుడు, రత్నవర్ణుడు, ప్రకాశమానమైన వేకువ చుక్క, జల్దరు వృక్షమా, నా ప్రియుడు ఇర్రివలేనున్నాడు, లేడివలేనున్నాడు.
కన్యకలు నిన్ను ప్రేమించెదరు, యథార్థమైన మనసుతో వారు నిన్ను ప్రేమించుచున్నారు. ప్రియకుమారుడా, ప్రేమకుమారుడా, సర్వోన్నతుడైన దేవుని కుమారుడా, పరమాత్ముని కుమారుడవైన క్రీస్తు, మనుష్య కుమారుడా, సంపూర్ణ సిద్ధి నొందిన కుమారుడా, దావీదు కుమారుడా, వాకుమారుని వాడా, నిన్ను నేను నేడు నిరంతరం ఒకటే రీతిగా నేడు నిరంతరం ఒకటే రీతిగా ఉన్నవాడా, ప్రేమ సంపూర్ణుడా, పరిపూర్ణుడా, పరిపూర్ణ జ్ఞానము కలవాడా, ఈ లోకమునకు వెలుగు అయినవాడా, నిజమైన వెలుగు ఉన్నందుకు ప్రతి మనుషుని వెలిగించుచున్నది. అన్యజనులకు వెలుగైయుండు దేవా, నమ్మకమైన సాక్షి, వధింపబడినట్లు ఉండిన గొర్రెపిల్ల, దేవుని గొర్రెపిల్ల, ఒకే కాపరి, గొప్ప కాపరి అయిన యేసు, మంచి కాపరి, గొర్రెల కొరకు ప్రాణం పెట్టువాడా, ప్రధాన కాపరి, ఆత్మల కాపరియు, అధ్యక్షుడైన వాడా, మన అతిక్రమములను బట్టి గాయములను నొందినవాడా, మా దోషములను బట్టి నలగగొట్టబడినవాడా, అనేకుల పాపమును భరించి తిరుగుబాటు చేసిన వారిని గూర్చి విజ్ఞాపనము చేయువాడా, మన బలహీనతలు వహించుకుని మన రోగములను భరించినవాడా, మన రోగములను భరించెను, మన వ్యసనములను వహించెను, మా కొరకు సిలువలో రక్తము చిందింతిరే, మా సమాధానార్థమైన శిక్ష వహించినవాడా, ప్రతి మనుషుని కొరకు మరణము అనుభవించినవాడా, మా కొరకు అపహసింపబడినవాడా, నరుల చేత నిందింపబడినవాడా, ప్రజల చేత తృణీకరింపబడినవాడా, అతిక్రమము చేయు వారిలో ఎంచబడినవాడా, తిరుగుబాటు చేసిన వారిని గూర్చి విజ్ఞాపనము చేయువాడా, మీరు పొందిన దెబ్బల చేత మాకు స్వస్థత కలుగుచున్నందుకు సమాధిలో నుండి లేచి ఉన్నవాడా, పునరుత్థానమును జీవమును అయినవాడా, మార్గము సత్యము జీవము అయినవాడా, ఆది సంభూతుడా, ప్రథమ ఫలము అయినవాడా, నేనే ద్వారము అని చెప్పినవాడా, మరణమును జయించినవాడా, పతాళమును జయించినవాడా, మరణము యొక్కయు పతాళము యొక్కయు తాళపు చెవులు గలవాడా, దావీదు తాళపు చెవులు గలవాడా, ఎవడనూ వెయ్యలేకుండా తీయువాడా, ఎవడనూ తీయలేకుండా వెయ్యువాడునైన వాడా, పరలోకము నుండి దిగివచ్చిన జీవాహారము నేనే, జీవనదియే, జీవజలము ఊట, జీవాధిపతియే, ప్రాణములకు దీర్ఘాయుషునకు మూలమై ఉన్న దేవా, జీవవాక్యమా, జీవపు వెలుగు ప్రచురించువాడా, రక్షణ శైలమా, యెహోవా నిత్య ఆశ్రయదుర్గమా, ఆత్మ సంబంధమైన బండ, నన్ను పుట్టించిన ఆశ్రయదుర్గమా, నా హృదయమునకు ఆశ్రయదుర్గమా, నా ఆశ్రయదుర్గమైన నా శైలమా, నేను నిత్యము జొచ్చినట్లు నా ఆశ్రయదుర్గమా, నా విమోచకుడా, నాకు సహాయకుడా, నేను నమ్ముకునినవాడా, నాకు భర్తయైనవాడా, నన్ను సృష్టించినవాడా, నా స్నేహితుడా, అతి మనోహరుడవు, నా సుందరుడవు, అయినకే నీకు కీర్తనీయుడు, నా రక్షణయునై ఉన్నవాడా, ప్రభు అయిన యెహోవా నా రక్షణ దుర్గమా, యెహోవాయే నా బలము, నా గానము, యెహోవా నా ప్రాణదుర్గమా, నా వెలుగైన వాడా, నా పరిశుద్ధ దేవా, మరుగైన చోటు వలెనున్న యెహోవా, నాకు అతిశయాస్పదముగా నన్ను యెహోవా, ఆయన నాకు కృపానిధియగు దేవా, నా మరుగు చోటు, నా కేడము నీవే, యెహోవా నా స్వాస్థ్య భాగము, నా పానీయ భాగము, నీవే నా భాగము కాపాడువాడా, సజీవులున్న భూమి మీద నా స్వాస్థ్య భాగము నీవే దేవా, చిన్నప్పటి నుండి నీవే నాకు చెలికాడివి అయిన వాడా, నా యజమానుడా, నా ప్రియుని దానను, అతడు నావాడు, మమ్మును గూర్చి చింతించువాడు, నా సాక్షి అయినవాడు, నా ముందర దాటిపోవువాడా, నా న్యాయకర్త అయినవాడా, సర్వలోకమునకు తీర్పు తీర్చువాడా, నీతిమంతుడైన యేసుక్రీస్తు, నన్ను బలపరచు యేసుక్రీస్తు, నిజరేయుడైన యేసుక్రీస్తు అను ఉత్తరవాది, ఆశ్చర్యకరుడా, ఆయన ఒక్కడే మహాశ్చర్యకార్యము చేయువాడు, మా స్నేహితుడా, పాపుల స్నేహితుడా, భక్తిహీనుడి నీతిమంతునిగా చేయువాడా, తీయబడిన ఊట, నా నిర్దోషమైన రక్తము కొరకు, నీ నిష్కలంకమైన రక్తము కొరకు, నీ అమూల్యమైన రక్తము కొరకు, ప్రోక్షణ రక్తము కొరకు, మరి శ్రేష్టముగా పలుకు నీ రక్తము కొరకు, కొత్త నిబంధన నీ రక్తము కొరకు, నిత్య నిబంధన సంబంధముకు నీ రక్తము కొరకు, దేవుని వరము ఆయన యేసు కొరకు, క్రీస్తు అను మా పస్కా, మా పానములకు ప్రాయశ్చిత్తమైన వాడా, దేవునికి నిర్దోషిని అర్పించుకొనిన వాడా, మరి శ్రేష్టమైన నిబంధనకు పూటకాపైన వాడా, మెస్సియా, మాకంటే ముందుగా మా పక్షమును ప్రవేశించిన వాడా, మరణము వరకు ఆయన మనలను నడిపించును, రబ్బూని, ప్రభువా, బోధకుడా, యెషయా మొద్దు నుండి చిగురు పుట్టినందుకు, దావీదు చిగురైనవాడా, చిగురు అనువాడా, దావీదు రాజా అని తండ్రి ద్వారా పిలువబడినవాడా, నా దాసుడని తండ్రి ద్వారా పిలువబడినవాడా, కీర్తనయుడైనవాడా, స్తుతుల మధ్య సంతోషించువాడా, స్తుతి కీర్తనలను బట్టి పూజ్యుడవు అయినవాడా, స్తోత్రముల మీద ఆసీనుడవైనవాడా, బహోన్నతుని పరిశుద్ధ స్థలములో నివసించువాడా, యెహోవా కేరేబుల మధ్య నివసించువాడు, సమీపింపరాని తేజస్సులో నివసించువాడా, యెరూషలేములో నివసించు యెహోవా, సియోనులో నివసించు యెహోవా, చెరపట్టబడిన వారి మధ్య నివసించువాడా, వినయము గల వద్దను, దీనమనస్సు గల వారి వద్దను నివసించువాడా, యెహోవా ప్రియుని భుజముల మీద నివసించువాడా, దేవుడి కుడిపార్శ్వమున కూర్చుండి ఉన్నవాడా, భూమండలము మీద ఆసీనుడై ఉన్నవాడా, యెహోవా ప్రళయ జలముల మీద ఆసీనుడైనవాడా, ఆకాశమందు ఆసీనుడగువాడా, యెహోవా పరిశుద్ధాలయములో ఉన్నవాడా, మహాజలముల మీద సంచరించువాడా, తండ్రి కుడిపార్శ్వములో కూర్చుని ఉన్నవాడా, భూమి యొక్క ఉన్నత స్థలముల మీద సంచరించువాడా, 7 దీపస్తంభముల మధ్య సంచరించువాడా, 7 నక్షత్రములను కుడిచేత పట్టుకునివాడా, దయగల వారి ఎడల దయచూపువాడా, యథార్థవంతులకు యథార్థవంతుడుగా ఉన్నందుకు
ఉన్నందుకు సద్భావము గల వారి ఎడల సద్భావము చూపువాడా, మూర్ఖుల ఎడల నీవు వికటముగా ఉన్నందుకు ప్రభులకు బోధకుడైన కూడా వాడా, దేవుని వద్ద నుండి వచ్చిన బోధకుడా, ప్రధాన అపోస్తలుడా, ప్రధాన ప్రవక్త, పరమ వైద్యుడా, ప్రధాన యాజకుడా, గొప్ప ప్రధాన యాజకుడా, నిత్య ప్రధాన యాజకుడా, నమ్మకమైన ప్రధాన యాజకుడా, పాపము లేని ప్రధాన యాజకుడా, మన బలహీనతల కొరకు సహాయము చేయు ప్రధాన యాజకుడా, రాబోచున్న మేలుల విషయమై వచ్చిన ప్రధాన యాజకుడా, మార్పులేని యాజకత్వము కలిగిన వాడా, మెల్కెసెదకు క్రమము చెప్పున్న యాజకుడైన వాడా, ఇజ్రాయేలు సృష్టికర్త, ఇజ్రాయేలు కాపరి, ఇజ్రాయేలును పరిపాలించు అధిపతియే, ఇజ్రాయేలులకు ఆధారమైన వాడా, ఇజ్రాయేలునకు ఆశ్రయుడా, ఇజ్రాయేలులకు ఆధారణమైన వాడా, ఇజ్రాయేలు యొక్క వెలుగైన వాడా, ఇజ్రాయేలులకు మంచు ఉన్నట్లు ఉన్నవాడా, ఇజ్రాయేలులకు మహిమగా ఉన్నవాడా, ఇజ్రాయేలును పరిశుద్ధపరచువాడా, ఇజ్రాయేలీయుల న్యాయాధిపతి, ఇజ్రాయేలు బలిష్ఠుడా, యాకోబు యొక్క బహు పరాక్రమము గలవాడా, యాకోబునకు స్వాస్థ్యముగవాడా, యాకోబును ప్రేమించువాడా, యోబును అంగీకరించిన యెహోవా, యోబు క్షేమస్థితిని మరల అతనికి దయచేసిన యెహోవా, యోబుకు పూర్వము కలిగిన దానికంటే రెండింతలు అధికముగా కలుగు చేసిన యెహోవా, యోబును మొదట ఆశీర్వదించిన దానికంటే మరి అధికముగా ఆశీర్వదించిన యెహోవా, ఆశ్చర్యకరమైన ఆలోచన శక్తియు అధిక బుద్ధియు అనుగ్రహించువాడా, ఆలోచన విషయంలో నీవే గొప్పవాడవు, క్రియలు జరిగించే విషయంలో శక్తి సంపన్నుడవు, నాకు సహాయం చేయి పర్వతమా, వంకర త్రోవలను చక్కగా చేయువాడా, తండ్రి వలన కలిగిన అద్వితీయ కుమారుడా, తండ్రి సన్నిధి దూత అయినవాడా, దేవదూత అయినవాడా, నిబంధనా దూత అయినవాడా, యెహోవా వలన ఏర్పరచుకున్న సేవకుడా, యెహోవా సేనాధిపతి మీకు, మా సేనాధిపతి మీకు, మా పక్షమునున్న దేవ, నరులకు మధ్యవర్తి అయిన దేవ, నా సహోదరుడా, మా అరుణోదయమైన దేవ, మాకు పరిశుద్ధ స్థలముగా ఉన్న దేవ, మహిమకు స్తోత్రమునకు పాత్రుడా, భూషణ కిరీటముగా ఉన్న దేవ, సౌందర్యము గల ముకుటముగా ఉన్న దేవ, శిశువును కుమారుడునైన దేవ, దయాదాక్షిణ్యపూర్ణుడా, బహు వివేచనా శక్తి గలవాడా, అన్యుల చేత ఇష్టపడినవాడా, అన్యజనులందరికీ స్వాస్థ్యముగా ఉన్న దేవ, అన్యజనులకు స్వాస్థ్యమునిచ్చిన దేవ, సమస్తమును వారసునిగా ఉన్న దేవ, తన మహత్తు గల మాట చేత సమస్తమును నిర్వహించు దేవ, గద్ద రెక్కలతో మోసినట్లు మోయు దేవ, కనుపాప వలె కాపాడుచున్న దేవ, నీ కుడి చేయి చేత నన్ను పట్టుకునిచున్న దేవ, కుడి పక్కన నీడగా ఉన్న దేవ, శ్రీమంతుడును అద్వితీయుడనగు సర్వాధిపత్యకు దేవ, అమరత్వము గలవాడై ఉన్న దేవ, ఎవడునూ చూడలేని దేవ, మహిమా తేజస్సు గల దేవ, కడపటి ఆదాము దేవ, నిజమైన ద్రాక్షవల్లి అయి ఉన్న దేవ, ద్రాక్షతోట వ్యవసాయకుడా, మంచి విత్తనము విత్తువాడా, ఫలించినట్లు తీగలను శుద్ధి చేయువాడా, విశ్వాసమునకు కర్తయు దానిని కొనసాగించువాడైన దేవ, ఆటంకములను తొలగింపచేయు దేవ, మా పక్షమున యుద్ధము చేయు దేవ, దహించు అగ్ని అయి ఉన్న దేవ, కంసాలి అగ్ని వంటివాడు, చాకలివాని సబ్బు వంటివాడు అయి ఉన్న దేవ, భయంకరమైన మహాదేవ, నరుల ఎడల ఆయన జరిగించు కార్యములకు ఆయన భీకరుడవై ఉన్న దేవ, సహాయకరమైన కేడమై ఉన్న దేవ, ఔన్నత్యము కలిగించు ఖడ్గమా, పరలోకమున్న మన్నాయి ఉన్న దేవ, కుమ్మరివాడా, మీకు పక్షపాతము లేనివాడా, బహుస్థిరమైన పునాది అయిన మూలరాయిగా ఉన్న దేవ, మీకు పరిశోధింపబడిన రాయి, అమూల్యమైన తలరాయి అయి ఉన్న దేవ, ఆనంద తైలముతో అభిషేకింపబడిన దేవ, దీర్ఘ ఆయుష్ గల దేవ, దీర్ఘశాంతుడైన దేవ, మీకు దేవుని తత్వము యొక్క మూర్తివంతమై ఉన్న దేవ, నిష్కలంకమైన వాడా, సంగమునకు శిరస్సునై ఉన్న దేవ, సంగమును పోషించి సంరక్షించువాడా, యూదా గోత్రపు సింహము, యూదా శూరుడువైన దేవ, మా కొరకు యుద్ధము చేసిన దేవ, యెహోవా అధిక బాల సంపన్నుడు, మీకు సాతాను తలను చితకగొట్టిన దేవ, జయము పొందిన క్రీస్తు, మీకు మిగులు అతిశయించి జయించిన దేవ, క్రీస్తునందు విజయోత్సాహముతో మమ్మ నడిపించు దేవ, దేవతలందరికంటే పైన మహత్యము గల మహారాజా, మీకు సమస్త దేవతల కంటే గొప్పవాడవైన దేవ, సమస్త దేవతలకు పైన నీవు అత్యధికమైన ఔన్నత్యము పొందిన దేవ, మీకు సమస్త దేవతల కంటే పూజనీయుడా, సమస్త దేవతల కంటే గొప్పవాడవైన దేవ, అధిక స్తోత్రములు నొందతగినవాడా, ఐశ్వర్యవంతుడై ఉన్న దేవ, భాగ్యము సంపాదించుటకు సామర్థ్యమును కలుగుచేయువాడా, ఐశ్వర్యమును గొప్పతనమును నీ వలన వచ్చుచున్నవి దేవా, మీకు ఖైదులో నుంచబడిన తన వారిని ఆయన తృణీకరించువాడు కాడు, చెరసాలలో ఉన్న వారి మూలుగులు వినువాడా, బంధింపబడిన వారిని విడిపించి వర్ధిలింపచేయు దేవా, చావునకు విధింపబడిన వారిని విడిపించు దేవా, యెహోవా పడిపోవు వారిని ఉద్ధరించువాడా, కృంగిపోయిన వారినందరినీ లేవనెత్తువాడా, గుండె చెదిరిన వారిని ఆయన బాగుచేసి వారి గాయములను కట్టువాడా, ఆయన నేల నుండి దరిద్రులను లేవనెత్తువాడు, పెంటకుప్ప మీద నుండి బేదులను పైకెత్తువాడు, నలిగిన వారికి మహాదుర్గమైన వాడు, బాధపడు వారి కోరిక వినువాడు, దీనుల మొరను వినువాడు, దరిద్రులకు న్యాయము తీర్చువాడు, బలము గల వారి చేతిలో నుండి దీనులను విడిపించువాడా, దోచుకొని వారి చేతిలో నుండి దీనులను విడిపించువాడా,
బీదలను కటాక్షించువాడా ధన్యుడు. ఆపత్కాలమందు యెహోవా వానిని తప్పించును, యెహోవా వానిని కాపాడి బ్రతికించును. భూమి మీద వాడు ధన్యుడగును, వారి శత్రువుల ఇచ్చకు నీవు వానిని అప్పగింపవు. రోగశయ్య మీద యెహోవా వానిని స్వస్థపరచుచున్నందుకు దేవా మీకు శ్రమపడి వారిని నీవు రక్షించదవు. గర్విష్ఠులను విరోధి అయి వారిని అణచివేయువాడా. యెహోవా నీతిక్రియలను జరిపించుచు బాధింపబడి వారికి అందరికీ న్యాయము తీర్చువాడా. విస్తారమైన సైన్యము చేతిలో ఓడిపోకుండా బలము లేని వారికి సహాయము చేయువాడా. దరిద్రుల నిట్టూర్పులను బట్టి వారికి రక్షణ కలుగు చేయువాడా. బీదల కన్నా ధనము గల వారిని ఎక్కువగా చూడనివాడా. భీకరుల ఊపిరి గోడకు తగిలిన గాలి వానవలే ఉండగా నీవు బీదలకు శరణ్యముగా ఉన్నందుకు, దరిద్రులకు కలిగిన శ్రమలో శరణ్యముగా ఉన్నందుకు, గాలివాన తగలకుండా ఆశ్రయముగా ఉన్నందుకు, వెట్ట కలగకుండా నీడగా ఉన్నందుకు, దరిద్రుల మొరను ఆలకించువాడా. దరిద్రుల బాధను పోగొట్టి వారిని లేవనెత్తువాడా. దుష్టుల చేతిలో నుండి దరిద్రుల ప్రాణమును విడిపించువాడా. దరిద్రుల వంశమును మందవలే వృద్ధిగా చేయువాడా. దరిద్రుల వంశమును రక్షించుటకై అతని కుడి ప్రక్కన నిలిచి ఉన్న దేవా. దరిద్రులను పెంటకుప్ప మీద లేవనెత్తు దేవా. దరిద్రులను ప్రధానులతో తన ప్రధానులతో వారిని కూర్చుండబెట్టువాడా. దరిద్రులకు న్యాయము తీర్చువాడా. తండ్రి లేని వారికి తండ్రియగు దేవా. విధవరాండ్రకు న్యాయకర్తవైన దేవా. తండ్రి లేని వారికి సహాయకుడవయ్యున్న దేవా. దిక్కులేని దరిద్రుల ప్రార్థనను నిరాకరింపని దేవా. తండ్రి లేని వారిని విధవరాండ్రను ఆదరించు దేవా. పరదేశులను కాపాడు దేవా. పరదేశి యందు దయుంచి అనవసరములను అనుగ్రహించు దేవా. బంధింపబడిన వారిని విడిపించిన వారిని వర్ధిల్లు చేయు దేవా. నీ అనుగ్రహము చేత దీనులకు సదుపాయము కలుగజేయు దేవా. తన సేవకులను బట్టి సంతాపము నుండు దేవా. సేవకుల క్షేమమును చూచి ఆనందించు దేవా. సేవకుల మాట రూఢిగా పరచు దేవా. నా దూతల ఆలోచన నెరవేర్చువాడా. తన పరిచారకులను అగ్నిజ్వాలనుగా చేయువాడా. తన సేవకుల ప్రాణమును విమోచించు దేవా. తన సేవకులను బట్టి ప్రతిదండన చేయు దేవా. నీ సేవకుని మీద నీ ముఖకాంతి ప్రకాశింపచేయు దేవా. ఒకని నడతను స్థిరపరచు యెహోవా మీకు నీతిమంతుడగు వాడు. పడినను తన చెయ్యితో పట్టుకుని యెహోవా యథార్థ హృదయములను రక్షించు దేవా. హృదయములను పరిశీలన చేయు దేవా. హృదయములను అంతరంద్రియములను పరిశీలించు నీతిగల దేవా. నీతిమంతుల పరిశీలించు దేవా. నీతిమంతుల సంతానము పక్షమునున్న దేవా. నీతిమంతులను శ్రమలన్నింటిలో నుండి విడిపించు దేవా. నీతిమంతులకు కలుగు ఆపదలలో నుండి విడిపించు దేవా. నీతిమంతుని ఎముకలన్నిటినీ కాపాడు దేవా. నీతిమంతుడు విడువబడుట గాని వారి సంతానము భిక్షమెత్తుట కానీ లేదు దేవా. నీతిమంతులను సంరక్షకుడుగు దేవా. నీతిమంతులను కేడముతో కప్పియున్న దేవా. నీతిమంతుల సహాయకుడై రక్షించుని దేవా. నీతిమంతుని ఎన్నడూ కదలనీయని దేవా. నీతిమంతుని ఖర్జూరపు వృక్షము వలె చేయు దేవా. నీతిమంతులను ప్రేమించు యెహోవా. నీతిమంతులు ముసలితనమందు చిగురు పెట్టెదరు, సారము కలిగి పచ్చగానుందురు అని చెప్పిన దేవా. యథార్థవంతులను తోడై ఉన్న దేవా. నిర్దోషుల చర్యలను గుర్తించి ఉన్న దేవా. యథార్థముగా ప్రవర్తించు వారికి మేలు చేయు దేవా. దీనులను లేవనెత్తు దేవా. దీనులను రక్షణతో అలంకరించు దేవా. దీనులకు మార్గమును నేర్పుచున్న దేవా. దీనులకు మార్గమును ఉపదేశించు దేవా. మీ యందు భయభక్తులు గల వారికి మర్మములను తెలుపుచున్న దేవా. 1000 తరముల వరకు నిబంధనను స్థిరపరచువాడే కృపచూపు నమ్మతగిన దేవా. న్యాయము చేయు వాని విడువని దేవా. తమ భక్తులతో శుభవచనములు సెలవిచ్చు దేవా. తమ భక్తుల ప్రవర్తనను కాచు దేవా. తమ భక్తుల పాదములకు తొట్టిల్లకుండా కాపాడు దేవా. పరిశుద్ధ దూతల సభలో మిక్కిలి భీకరుడవైన దేవా. తమ చుట్టూనున్న వారందరికంటే భయంకరుడవైన దేవా. కేరేబులు శరావులు నిత్యము గొప్ప స్వరముతో గాన ప్రతిగానములు చేయుచు నందుకు మీకు నా తల ఎత్తువాడవు గా నన్ను దేవా. గురుపోతు కొమ్ముల వలె నీవు నా కొమ్మును ఎత్తుకున్న దేవా. ఎత్తైన స్థలములో నన్ను నిలిచి ఉన్న దేవా. నాకు ఆధారమై ఉన్న దేవా. నన్ను సురక్షితముగా నివసింపచేయు దేవా. నన్ను ఆదుకును దేవా. ఆదరించు దేవా. నా దీపమును వెలిగించు దేవా. నా చీకటిని వెలుగుగా చేయు దేవా. నాకు చెవులు నిర్మించి ఉన్న దేవా. నా విజ్ఞాపన ధ్వనిని ఆలకించిన దేవా. నా రోదనాధ్వని విన్న దేవా. నా కన్నీలు నీ బుడ్డిలో నుంచిన దేవా. నా కన్నీళ్లు విడవకుండా నా కనులను తప్పించి ఉన్న దేవా. జారిపడకుండా నా పాదము తప్పించితివే దేవా. నా పాదములు బండ మీద నిలిపి నా అడుగులు స్థిరపరిచిన దేవా. నా పాదములను వలలో నుండి విడిపించిన దేవా. నా కాళ్ళు చిక్కబడకుండానట్లు కాపాడిన దేవా. నా కాళ్ళు జింక కాళ్ళ వలె చేయు దేవా. నా చీలమండంలో వనకక నా పాదములు విశాలపరిచితివే దేవా. నా మార్గము యథార్థపరిచిన దేవా. నా సకల మార్గమునకు అధిపతి అయిన దేవా. విశాల స్థలమునకు నన్ను తోడుకుని వచ్చిన దేవా. నా శత్రువుల చేత నన్ను చెరపట్టనీయక విశాల స్థలమును నా పాదములు నిలువపెట్టిన దేవా. ఇరుకునందుండి నన్ను విశాల స్థలమునకు తీసుకొని వచ్చిన దేవా. ఆపదలన్నిటిలో నుండి నన్ను విడిపించిన దేవా. బలాత్కారుల నుండి నన్ను విడిపించిన దేవా. 6 బాధలలో నుండి నన్ను విడిపించి 7 బాధలు కలిగినను నాకు ఏ కీడునూ తగులదు దేవా. కోటగల గొప్ప పట్టణములలో నన్ను విడిపించువాడా. నా చేతులకు యుద్ధము నేర్పిన దేవా. నా చేతుల యుద్ధమును నా వ్రేలను పోరాటమును నేర్పిన దేవా. నా చెయ్యి పట్టుకుని నాకు నడక నేర్పిన దేవా. దుష్టుల ఖడ్గము నుండి నీవు నీ సేవకుని తప్పించిన దేవా. యుద్ధమును
ఖడ్గము బలము నుండి తప్పించు దేవా, యుద్ధ దినమున నా తలను కాచియున్న దేవా, యుద్ధములో నీవు నన్ను బలము ధరింపచేసి నా మీద లేచిన వారిని నా క్రింద అణచిన దేవా, నా మీద లేచిన వారు పలుకు మాటలను దినమెల్ల వారు నా మీద చేయు ఆలోచనయు నీవు వినియున్నావు. యెహోవా, నాకు కలిగిన అన్యాయమును చూచియున్నావు. నాకు బలము ధరింపజేయుచున్న దేవా, నాకు బలమును నియమించిన దేవా, శాశ్వతమైన ప్రేమతో నేను నిన్ను ప్రేమించి తిని అందువలన విడువక కృప చూపుచున్నాను అని చెప్పిన దేవా, నేను నిన్ను ఎరగకుండినప్పటికీ నీవు నాకు బిరుదులిచ్చితివి. నీ సాత్వికమునను గొప్ప చేసెను. అన్ని జనులకు అధికారిగా చేసితివి దేవా. జనములను నాకు లోపరిచినవాడు ఆయనే. జనములను నాకు వశపరచు దేవా. మన పాదముల క్రింద ప్రజలను అనగదొక్కున్నట్లు చేసిన దేవా, ప్రజలు చేయు కలహములలో పడకుండా నీవు నన్ను విడిపించితివే దేవా. వాక్కలహము మాన్పి నన్ను కాపాడుచున్న దేవా, నా నిమిత్తము ప్రతిదండన చేయు దేవా. పగతీర్చుట నా పని, నేనే ప్రతిఫలము నిత్తును. నా శత్రువులు చేయు కీడు ఆయన వారి మీదకే రప్పించిన దేవా. తన్ను ద్వేషించు వాని విషయములో ఆలస్యము చేయక బహిరంగముగా వారికి దండన విధించుచున్న దేవా, నా కొరకు పొంచియున్న సంభవించిన దానిని నాకు చూపిన దేవా. నాకు కీడు చేయి చూపుచువారు సిగ్గుపడి ఉన్నారు దేవా. నా శత్రువులను మించిన జ్ఞానము నాకు కలుగు చేసిన దేవా. నన్ను చేర్చుకొనుటకు లెక్కకు మించిన సంఖ్యను బలమునకు ఎక్కువైన వారిని వెళ్ళగొట్టిన దేవా. బలము వల్ల గొప్ప జనమును మా ఎదుట నుండి కొట్టివేసి ఉన్న దేవా. నీవు నాకు నమ్మిక పుట్టించిన దేవా. పచ్చిక కల చోట్ల నన్ను పరుండజేయుచు శాంతకరమైన జలము యొద్ద నుండి నన్ను నడిపించుచున్న దేవా. నా ప్రాణమునకు సేద తీర్చుచున్న దేవా. నీతి మార్గములలో నన్ను నడిపించుచున్న దేవా. గాఢాంధకార లోయలో నీవు నాకు తోడై ఉన్న దేవా. కారు చీకటిని ఉదయముగా మార్చు దేవా. మరణాంధకారమును వెలుగులోనికి రప్పించుచున్న దేవా. నీ దుడ్డు కర్రయు నీ దండకమును నన్ను ఆదరించుచున్నందుకు దేవా, మీకు నా శత్రువుల ఎదుట నీవు నాకు భోజనము సిద్ధపరిచితివే. నూనెలో నా తల అంటియున్నందుకు నా గిన్నె నుండి పొల్లుచున్నది. నేను బ్రతుకు దినములన్నీ కృపాక్షేమములే నా వెంట వచ్చుచున్నందుకలకే మీకు నా కన్నులు ఎదుటనున్న నీ కృపకై నాకు సహాయము కలుగుచున్నందుకు నా కాలగతులు నీ వశమై ఉన్నందుకు ఆపత్కాలమున తన పర్ణశాలలో నన్ను దాచుచున్న దేవా. మనుషుల కపటోపాయములు వారినంటకుండా నీ సన్నిధి చాటున వారిని దాచుచున్న దేవా. నన్ను తప్పించువాడా, నీవు నన్ను స్వస్థపరిచినందుకై నన్ను నీవు బ్రతికించినందుకై నా తల్లిదండ్రులు నన్ను విడిచినను యెహోవా నన్ను చేరదీయుచున్నందుకై నా హృదయమును నిబ్బరముగా నుంచువాడా. మనుషుల యొక్క దుష్ట తలంపుల నుండి నన్ను తొలగించి కాపాడుచున్నందుకు నీవు నన్ను చెయ్యి పట్టుకుని ఎత్తి కాపాడితివే. జిగతగల దొంగ ఊపిలో నుండి నన్ను పైకెత్తినందులకై మరణద్వారమును ప్రవేశించకుండా నన్ను ఉద్ధరించువాడా. క్షామకాలమున మరణము నుండి నన్ను తప్పించినందుకై నా ప్రాణమును పాతాళము నుండి లేవదీసినందులకై పాతాళ పగాధము నుండి నా ప్రాణము తప్పించినందులకై నా ప్రాణము మరణము నుండి తప్పించినందులకై నా ప్రాణములో త్రాణు పుట్టించి నన్ను ధైర్యపరిచినందులకై నా ప్రాణము విషయమై వ్యాజ్యములను వాదించితివే. వారు నా మీదికి రాకుండానట్లు సమాధానము కలుగజేసి ఆయన నా ప్రాణమును విమోచించి ఉన్నాడు. సకలమైన ఉపద్రవముల నుండి నన్ను విడిపించిన యెహోవా, జీవమును అనుగ్రహించి సంరక్షణ చేత నా ఆత్మను కాపాడితివి. నీ సంరక్షణ చేత నా ప్రాణమును కాపాడుచున్నావు. నీ సంరక్షణ చేత నా శరీరమును కాపాడుచున్నావు. నా అతిక్రమములను పరిహారమునొందినవాడా, నా పాపములు మూయబడి ఉన్నందుకు నా పాపములకు ప్రాయశ్చిత్తమునొందితివే. నీవు నా పాప దోషమును పరిహరించి ఉన్నావు. నీవు వీపు వెనుక తట్టు నా పాపములన్నిటినీ నీవే పారవేసితివి దేవా. నా దోషమును పరిహరించి ప్రశస్తమైన వస్త్రములతో అలంకరించితివి. నా దోషములన్నిటినీ క్షమించినవాడా, నా ప్రాణమును విమోచించి ఉన్నాను. కరుణా కటాక్షములు నాకు కిరీటముగా ఉంచి ఉన్నావు. కొత్త తైలముతో నన్ను అంటితివి. మేలుతో నీవు నా హృదయమును తృప్తిపరచుచున్నావు. నా నోట కొత్త గీతమును ఉంచితివి. విమోచన గానములతో నన్ను ఆవరించదవు. నా అంగలార్పును నీవు నాట్యముగా మార్చి ఉన్నావు. నీవు నా గోనె పట్టి విడిపించి సంతోష వస్త్రమును ధరింపచేసి ఉన్నావు. స్నేహబంధములతో బంధించి ఆకర్షించితివి. ప్రభువు నన్ను కొంచుకొనుచున్నాను. నన్ను చేర్చుకొన్న దేవా, నన్ను ఆదుకొనుచున్న దేవా, నన్ను పుట్టించినది మొదలుకొని నేటి వరకు నన్ను ఆదరించి పోషించుచున్న దేవా, దేవుడు నా పక్షమునున్నాడు. పరాక్రమము గల సూర్యుని వలె యెహోవా నాకు తోడై ఉన్నాడు. సూర్యులలో యెహోవా నాకు సహాయము చేయుచున్నందుకు నాకు కలిగిన భయములన్నిటిలో నుండి నన్ను తప్పించిన దేవా. నా హృదయ వాంఛలను తీర్చుచున్న దేవా, నీ ఎడమ చెయ్యి నా తల క్రిందయున్నది. నీ కుడి చెయ్యి నన్ను కౌగిలించుచున్నవు. నీ కుడి చెయ్యి నీతితో నిండి ఉన్నది. నన్ను నీతిమంతునిగా చేసితివి. నా నీతిని వెలుగువలే మధ్యాహ్నము వలె నీ నిర్దోషిత్వమును వాళ్ళది పరుచును. నా మొక్కుబడులను అంగీకరించినందులకై నా ప్రార్థన త్రోసివేయలేదు. తన కృపను తొలగింపలేదు. కృపతో నన్ను కలుసుకొనన దేవా, నా తల్లి గర్భమంతు నన్ను నిర్మించిన వాడవు నీవే. దేవా,
నాకు భయమును ఆశ్చర్యమును నాకు పుట్టుచున్నవి. నాకు కలిగిన ఎముకలు నీకు మరుగై ఉండలేదు. నేను పిండమునై ఉండగా నీ కన్నులు నన్ను చూచెను. గర్భవాసనేది మొదలుకొని నీవే నాకు ప్రాపకుడై ఉంటివి. తల్లి గర్భము నుండి నన్ను ఉద్భవింపచేసిన వాడవు నీవే. తల్లి గర్భమందు పడినది మొదలుకొని నన్ను ప్రత్యేకపరచితివి. బాల్యము నుండి నీవు నాకు బోధించుచూ వచ్చితివి. ప్రయోజనకరములైనవి నాకు బోధించుచూ వచ్చిన దేవా, నేను నడవవలసిన త్రోవను నన్ను నడిపించితిని. యెహోవా, నా నిరీక్షణాస్పదము నీవే. నా సంచారములను లెక్కించి ఉన్నావు. నా గొప్పతనమును వృద్ధి చేయుచు నా తట్టు మరలి నాకు నెమ్మది కలుగుజేయుచున్నావు. ఉదయమున నాకు వినుబుద్ధి పుట్టించుచున్నావు. నాకు ఆధిక్యము కలుగుజేయువాడా, నీ ఆలోచన చేత నన్ను నడిపించేవాడవు. తరువాత మహిమలో నీవు నన్ను చేర్చుకొందువు. నా పాదము తొట్టిల్లనీయడు. నన్ను కాపాడువాడు కునుకడు నిద్రపోడు. పగలు ఎండ దెబ్బ అయినను రాత్రి వెన్నెల దెబ్బ అయినను నాకు తగలదు. ఏ అపాయము కలగకుండా యెహోవా నన్ను కాపాడు. యెహోవా నా ప్రాణమును కాపాడును. నా రాకపోకల యందు యెహోవా నన్ను కాపాడును. నా చర్యలన్నిటిని నీవు బాగుగా తెలుసుకొని ఉన్నావు. నాకు ముందుగా దహించు అగ్ని వలె దాటిపోవుచున్న దేవా, ఆయన నాకు సహాయము చేయుటకు ఆకాశవాహనుడై వచ్చును. మహోన్నతుడవై మేఘవాహనుడగును. యెహోవా, నీవు నన్ను పరిశోధించి తెలుసుకొని ఉన్నావు. నేను కూర్చుండుట లేచుట నీకు తెలిసి ఉన్నందుకు, నా తలంపులు పుట్టక మునిపే నీవు నా మనస్సును గ్రహించున్నందుకు, శిష్యునకు తగిన నోరు నీవు నాకు దయచేసి ఉన్నావు. యెహోవా మాట నా నాలుకకు రాకమునిపే అది నీకు పూర్తిగా తెలిసే ఉన్నందుకు, నా నడకను నా పడకను నీవు పరిశీలన చేసి ఉన్నావు. నేను ఆపదలో చిక్కుబడి ఉన్నప్పుడు నీవు నన్ను బ్రతికించితివి. నాలో నా ప్రాణము కృంగి ఉన్నప్పుడు నా మార్గము నాకు తెలిపితివి. వెనుకకు ముందుకు నీవు నన్ను ఆవరించి ఉన్నందుకు, ఒకడు తన కుమారుని ఎట్లు శిక్షించునో అట్లే నన్ను శిక్షించుచున్నదే యెహోవా. యెహోవా నన్ను కఠినముగా శిక్షించను గాని నన్ను మరణముకు అప్పగించలేదు. విరోధుల పండ్లకు వేటగా అప్పగించని యెహోవా, నేను మొరపెట్టిన దినమున నీవు నాకు ఉత్తరమిచ్చితివి. నేను నీకు మొరలిడిన దినమున నీవు నా యొద్దకు వచ్చితివి. భయపడకుడమని చెప్పినందుకు దేవా, నీ తలంపులు నాకెంత ప్రియమైనవి. వాటికై నా గుమ్మములు గడియలను బలపరిచి ఉన్నాడు. నా మధ్యనున్న పిల్లలను ఆశీర్వదించి ఉన్నావు. నా సరిహద్దులలో సమాధానము కలుగజేయుచున్నావు. నన్ను విడిపించుటకు, నా శత్రువులను నాకు అప్పగించుటకు నా పాలెములో సంచరించుచున్నందుకు, అతి శ్రేష్టమైన గోధుమలను అనుగ్రహించి కొండ తేనెతో నన్ను తృప్తిపరచుచున్నందుకు, మనోభీష్టము వాలే సఫలము చేయుచున్నావు. మన దీన దశలో ఉన్నప్పుడు మమ్మలను జ్ఞాపకము చేసుకున్న దేవా, మమ్మను మరచిపోలేని దేవా, మమ్మల్ని లేపి చక్కగా నిలవబెట్టిన దేవా, మమ్మల్ని నిలువుగా నడువ చేసిన దేవా, ఇంతకు ముందు వెళ్ళని త్రోవ నేను సురక్షితముగా దాటిపోవునట్లు చేయుచున్న దేవా, నీ సన్నిధిని సంతోషమును మమ్మను ఉల్లాసింపజేయుచున్నావు. నీ ఆనంద ప్రవాహములో నీవు నన్ను త్రాగించుచున్నావు. ఆకాశము నుండి ఆజ్ఞ ఇచ్చి నన్ను రక్షించుచున్నావు. మా శత్రువులను అనగదొక్కుచున్నావు. మా శత్రువుల చేతిలో నుండి మమ్మను రక్షించి మమ్మను ద్వేషించు వారిని సిగ్గుపరచువాడవు నీవే. వెండిని నిర్మలము చేయు రీతి మమ్మను నిర్మలము చేయుచున్నావు. మా కాడి పలుపులను తెంపుదేవా. తన యందు భయభక్తులు కలిగిన పిన్నలేమి పెద్దలేమి ఆశీర్వదించుదేవా. ఇజ్రాయేలీయులను ఆశీర్వదించుదేవా. అహరోను వంశస్థులను ఆశీర్వదించుదేవా. భూమి ఆకాశములను సృజించిన యెహోవా చేత మేము ఆశీర్వదింపబడితిమి. యెహోవా మమ్మను మా పిల్లలను వృద్ధి పొందించుచున్నందుకు నీ సేవకుని కుమారులు నిలిచియుందురు. నీ సేవకుని సంతతి నీ సన్నిధిలో స్థిరపరచబడును. నీ యందు భయభక్తులు కలవారికి నీ కృప యుగ యుగములు నిలుచును. భూమి కంటే ఆకాశం ఎంత ఉన్నతముగానున్నదో ఆయన యందు భయభక్తులు గల వారికి ఆయన కృప అంత అధికముగా నుండును. తండ్రి తన కుమారుల ఎడల జాలిపడినట్లు యెహోవా తన యందు భయభక్తులు గల వారి ఎడల జాలిపడును. మా పాపముల బట్టి మాకు ప్రతిఫలం ఇయ్యక, మా దోషములను బట్టి మాకు ప్రతిఫలం ఇయ్యకనందుకై పడమటికి తూర్పు ఎంత దూరమో మన అతిక్రమములకు మనకు అంత దూరపరిచి నందుకు నిజముగా నీవు మా పక్షము నుండి మా పన్నులన్నిటినీ సఫలపరచుచున్నందుకు, తన ప్రజలకు పరాక్రమమును అనుగ్రహించినందుకు, తన ప్రజలకు సమాధానమును కలుగచేసి ఆశీర్వదించుచున్నందులకు, యెహోవా తన ప్రజల గాయము కత్తి వారి దెబ్బలు బాగుచేయు దేవా. యెహోవా తన ప్రజల యందు ప్రీతిగల దేవా. తన ప్రజలకు ఒక శృంగామును హెచ్చించినందుకై యెహోవా తన మందను దర్శించి వారిని అశ్వముల వంటి వారిగా చేయుచున్నావు. తన ప్రజలను మందవలే నడిపించుచున్న దేవా. యెహోవా స్వరము బలమైనది. యెహోవా స్వరము ప్రభావము గలది. యెహోవా స్వరము దేవదారు వృక్షములను విరుచును. యెహోవా స్వరము అరణ్యమును కదిలించును. యెహోవా స్వరము అగ్నిజ్వాలలను ప్రజ్వలింపజేయుచున్నది. యెహోవా స్వరము లేళ్లను ఈయన చేయును. నీ దక్షిణ హస్తము, నీ బాహువు, నీ ముఖకాంతి మాకు విజయమును కలుగుజేయును. యెహోవా కనుదృష్టి లోకమంతటా సంచారము చేయుచున్నందుకు, నీ ముఖకాంతికై దుష్ట మృగములుండు. పర్వతము సౌధార్యము కంటే నీవు అధిక తేజస్సు గలవాడవు. అందుకై భూమి ఆకాశముల అంతటనున్నవాడవు. సమస్తమును పూర్తిగా నింపుచున్న సంపూర్ణతమై ఉన్న దేవా.
అలసియున్న వారి ఆశను తృప్తిపరచదువు. కృషించిన వారినందరినీ నింపుచున్న దేవ, తన అభిషిక్తునికి రక్షణ దుర్గమునై ఉన్న దేవ, తాను అభిషేకించిన వానికి అధిక బలము కలుగుజేయు దేవ. యెహోవా విశ్వాసులకు కాపాడును, గర్వముగా ప్రవర్తించు వారికి ఆయన గొప్ప ప్రతీకారము చేయును. హృదయములను ఏకరీతిగా నిర్మించిన దేవ, మనుషుల అంతరంగములో జీవాత్మను సృజించిన దేవ, మీకు మనుషుల యోచనాలు వారికి తెలియజేయువాడు ఆయనే. అందుకొరకు అందరికీ వారి వారి క్రియలను బట్టి ప్రతిఫలమిచ్చుచున్న దేవ. యెహోవా యందు భయభక్తులు గల వారి చుట్టూ ఆయన దూతలు కావలియుండి వారిని రక్షించిన దేవా. నీ నామమునందు భయభక్తులు గల వారి స్వాస్థ్యము నీవు నాకు అనుగ్రహించినందులకై విరిగిన హృదయము గల వారికి యెహోవా ఆసన్నుడు. నలిగిన మనసు గల వారిని ఆయన రక్షించును. నీవే కార్యము నెరవేర్చువాడవు. బలము తనదని ఒకమారు దేవుడు సెలవిచ్చెను. ప్రార్థనాలకించువాడా, సర్వశరీరులు నీ యొద్దకు వచ్చెదరు కాబట్టి నీకు అసాధ్యమైనది ఏదీ లేదు. దేని కాలమందు అది చక్కగా ఉండునట్లు సమస్తమును ఆయన నియమించి ఉన్నాడు. ఆయన చెప్పిన ఏ మాటయు నిరర్ధకము కాలేదు. నాయనా తండ్రి, నీకు సమస్తము సాధ్యము. ఆయన మాట సెలవీయగా దాని ప్రకారం అయ్యను. ఆయన ఆజ్ఞ పంపగానే కార్యము స్థిరపరచబడెను. ప్రతి మోకాలును నీ ఎదుట వంగును, ప్రతి నాలుకయు దేవుని స్తుతించును. క్రియల ఫలము చేత భూమి తృప్తి పొందుచున్నది. నీవు కలుగు చేసిన వాటితో భూమి నిండి ఉన్నది. నీవు భూతలమును నూతనపరచుచున్నావు. దేవా, భూమిని దర్శించి తడుపుచున్నావు. దేవుని నది నీళ్లతో నిండి ఉన్నది. భూమి మొలకెత్తగా నీవు దాని ఆశీర్వదించుచున్నావు. భూమిని యెహోవా కృపతో నింపి ఉన్నాడు. భూమికి దాని సరిహద్దులను నియమించిన వాడవు నీవే. భూదిగంతులను సృజించిన దేవా, ఆకాశమందు తన కొరకై మేడగదులను కట్టుకొని భూమి యందు పునాదులను వేయువాడవు నీవే. భూలోకమును కదలకుండా స్థిరపరచబడుచున్నావు. మహోన్నతుని దక్షిణ హస్తము మార్పు నొందుటకై నాకు కలిగిన శ్రమయే కారణము. మీ సంవత్సరముల సంఖ్య మితిలేనిది ప్రభువా. సంవత్సరమును నీ దయా కిరీటమును ధరింపజేయుచున్నావు ప్రభువా. జాడలు సారము వెదరజల్లుచున్నవి. నీ యొద్ద జీవజలపు ఊట కలదు ప్రభువా. నీ న్యాయ విధులు మహాగాధములు ప్రభువా. నీ ఆలోచనలు అతి గంభీరములు ప్రభువా. ఆహా, దేవుని బుద్ధి జ్ఞానములు బాహుల్యము ఎంతో గంభీరము ప్రభువా. నీ మహాత్యము గ్రహింప సఖ్యము కాదు ప్రభువా. ఎవడనూ తెలుసుకొనలేని మహత్తైన కార్యములను లెక్కలేనని అద్భుత క్రియలను చేయుదేవా. విచారణ లేకుండానే బలవంతులను ఆయన నిర్మూలము చేయుచున్నాడు. నీ జ్ఞానము శోధించుటకు అసాధ్యము ప్రభువా. నీ మార్గములు అగణ్యములు ప్రభువా. యెహోవా, నీ కార్యములు ఎంతో దొడ్డవి ప్రభువా. నీ చర్యలన్నీయు న్యాయములు, అవి యథార్థమైనవి ప్రభువా. మీ నీతి పర్వతములకు సమానము. భూమి ఆకాశములకు పైగా ఉన్న నీ ప్రభావము కొరకై నీ కృప ఆకాశమును అంటుచున్నది. నీ సత్య సంధత్వము అంతరిక్షమును అంటుచున్నది దేవా. నరులు నీ రెక్కల నీడను ఆశ్రయించుదురు. దేవుని రథములు సహస్రములు మేఘములను తనకు వాహనముగా చేసుకొని గాలి రెక్కల మీద గమనము చేయుచున్నాడు. అరణ్యములో వాహనమెక్కి ప్రయాణము చేయుదేవా. తెరను పరిచినట్లు ఆకాశ విశాలమును నీవు పరిచి ఉన్నావు. నక్షత్రముల సంఖ్య నియమించి ఉన్నావు. నక్షత్రములను మరుగుపరుచున్నచున్న దేవా. భక్తులను శోధనలో నుండి తప్పించుదేవా. మీకు శిక్షలో ఉన్న వారిని తీర్పు తీర్చు దినము వరకు కావలిలో ఉంచుటకు సమర్థుడా. మా హృదయము కంటే అధికుడై సమస్తమును ఎరిగి ఉన్న దేవా. యోనా కంటే గొప్పవాడా, సొలొమోను కంటే గొప్పవాడా, అందరికంటే గొప్పవాడా, దేవాలయము కంటే గొప్పవాడా. సియోనులో యెహోవా మహోన్నతుడు. మాలోయున్నవాడు లోకములో ఉన్నవాని కంటే గొప్పవాడు. మీ జ్ఞానము మితిలేదు. మీ దయ ఎంతో గొప్పదిగా ఉన్నందుకు, మీ సౌందర్యం ఎంతో గొప్పదిగా ఉన్నందుకు నీవు ఎంతైనా నమ్మదగిన వాడువు ప్రభువా. యెహోవా మహాకృపగలవాడివి ఉన్నాడు. మీ యొక్క ప్రభావము మహా గొప్పదిగా ఉన్నందుకు నీవు చూపిన కృప అధికమై ఉన్నది. పగటివేళ తన కృపను ఆజ్ఞాపించుచున్నాడు. నీ కృప జీవము కంటే ఉత్తమము ప్రభువా. కృపను ఘనతను అనుగ్రహించు దేవా. దేవాని కృప ఎంతో అమూల్యమైనది. దేవాని కృప నిత్యముండును. మేము నిర్మూలము కాకున్నది మీ కృపయే దేవా. అనుదినము నూతనముగా ఆయన వాత్సల్యత పుట్టుచున్నది. కరుణా కటాక్షములను కిరీటముగా ఉంచున్నావు దేవా. అంతములేని మీ కృప కొరకు, నీవు చేసిన ఉపకారములన్నిటి కొరకు ప్రభువా, నీవు మహాత్యమును ప్రభావమును ధరించి ఉన్నావు. యెహోవా బలము ధరించి బలముతో నడుము కట్టుకొని ఉన్నాడు. వస్త్రము వలె వెలుగును నీవు కట్టుకొని ఉన్నావు దేవా. నీతిని కవచముగా ధరించి ఉన్న దేవా. రక్షణను శిరస్త్రాణముగా ధరించుకొనెను. ప్రతి దండను వస్త్రముగా వేసుకొనిన దేవా. ఆసక్తిని పై వస్త్రముగా ధరించుకొనినవాడా. రెండంచుల ఖడ్గము గలవాడా. వాయువులను తన దూతలను చేసుకొన్న దేవా. ఆశగల ప్రాణమును తృప్తిపరిచి ఉన్నాడు. ఆకలిగొనిన వారి ప్రాణమును మేలుతో నింపి ఉన్నాడు. తన వాక్కు పంపి బాగు చేయు
దేవా, నా బాధలో నీ వాక్యము నెమ్మది కలిగించిన దేవా, ధర్మశాస్త్రమందు ఆశ్చర్యమైన సంగతులనందుకై మాట వలన నిరీక్షణ పుట్టించితివే. నీ వాక్యములను బ్రతికించిన దేవా, యెహోవా నీ మాట చెప్పునను మేలు చేసితివి, చేయుదువు చేయుచున్నావు. నీ వాక్యము నా పాదములకు దీపము, నా త్రోవకు వెలుగై ఉన్నది. నీ వాక్యము తెలివిలేని వారికి తెలివి కలిగించును. నీ మాట మిక్కిలి స్వచ్ఛమైనది. నీ మాట సంతోషమును ఆనందమును కలుగు చేయుచున్నందుకు యథార్థముగా ప్రవర్తించు వారికి నీ మాటలు క్షేమ సాధనములు. నీ వాక్యము నమ్మదగినియు పూర్ణ అంగీకారమునకు యోగ్యమునై ఉన్నందుకు, నీ వాక్యము సజీవమై బలము గలదై ఉన్నందుకు, నీ మాట అగ్ని వంటిది, బండలు బద్దలు చేయు సుత్తె వంటిది. నీ నోటి మాట అగ్నిగాను చేసి ఉన్నావు. యెహోవా వాక్యం యథార్థమైనది, ఆయన చేయునది అంతయు నమ్మకమైనది అయ్యున్నది. నీ ధర్మోపదేశము అపరితమనేది. నీతిని బట్టి భీకర క్రియలను చేయి మాకు ఉత్తరమిచ్చుచున్నావు, ఇచ్చి ఉన్నావు, ఇవ్వబోచున్నావు. నీతిని బట్టి ఉత్తరమిచ్చుచున్నావు. మీ కోపము నిమిషమాత్రము, మీ దయ ఆయుష్కాలమంతియు నిలిచి ఉండును. ఎల్లప్పుడూ వ్యాజ్యమాడువాడు కాదు, ఆయన నిత్యమును కోపించువాడు కాడు. నీ యందు భయభక్తులు నిలుపునట్లు నీ యొద్ద క్షమాపణ దొరుకును గనుక, మీకు నీ యొద్ద సంపూర్ణ విమోచన దొరుకును గనుక, మీకు నీ రక్షణ నిమిత్తము నిన్ను స్తుతిస్తున్నాము ప్రభువా. ఆకాశం విశాలము సృజించిన వాడవు నీవే గనుక, ప్రపంచములను నిర్మించిన వాడవు నీవే కనుక, భూమి ఆకాశములను సృజించిన వాడా, మీకు వెలుగును కలుగజేసిన వాడా, మీకు ఆకాశ విశాలమును సముద్రములు ఉప్పును కలుగజేసిన వాడా, మీకు పుష్పములు ఫలములు దినుసులు కాయలు ఆకుకూరలు వీటి కొరకు వీటినిచ్చు చెట్లు వృక్షములు తీగల కొరకు, సూర్యుడు చంద్రుడు నక్షత్రముల కొరకు, జలచరములు మృగములు పక్షులు చేపల కొరకు, పక్షులు ఊరు ప్రాణులు జంతువులు అడవి మృగముల కొరకు, మట్టితో మనిషిని సృజించి వాని నాసికారంధ్రములో జీవపు వాయువును ఊది తగిన జత నిర్మించిన వాడా, నీవు నిర్ణయించిన కాలము కొరకు, వర్షము కొరకు, ఎండ కొరకు, గాలి కొరకు, ఉత్తర వాయువు కొరకు, నదుల కొరకు, వాగుల కొరకు, చెరువుల కొరకు, కోనేటి కొరకు, మీకు కొండల కొరకు, మెట్టల కొరకు, లోయల కొరకు, గుట్టల కొరకు, మైదానము కొరకు, బీటభూముల కొరకు, శీతోష్ణ ప్రదేశముల కొరకును ప్రభువా, అడవుల కొరకు, గుహల కొరకు, నీటి మడుగుల కొరకు, జల ఊటల కొరకు, ఉప్పొంగు జల ఊటల కొరకు, ముందు వాయువు, ఈ ప్రకృతి అన్నింటినీ కృపతో నింపినందులకై యెహోవా నామమునకే స్తుతి కలుగును గాక. ఆమేన్. థ్యాంక్ యూ.